남편의 엄마. 그 익숙한 호칭이 저에게는 너무나도 낯선 무게로 다가왔습니다. 처음 그분을 마주한 순간 제 심장은 얼어붙는 듯 했습니다. 그 얼굴, 희미한 기억 속에만 존재하던 제 친엄마의 얼굴과 기막히게도 똑같았습니다. 믿을 수 없는 현실, 아니, 악몽 같은 진실이었습니다. 저는 그 자리에서 다리가 풀려 주저앉을 뻔했습니다. 멀쩡히 앉아 계시던 그분은 저를 보며 희미한 미소를 지었습니다. 그 미소 속에 잊었던 기시감이 섬뜩하게 스쳤습니다. 5살 매서운 추위가 온 세상을 덮었던 겨울날, 문틈 사이로 스르륵 사라지던 엄마의 작고 여린 뒷모습이 섬광처럼 제 뇌리를 스치고 지나갔습니다. 그리고 지금 제 눈앞에 앉은 그 여자, 어떻게 이렇게 기가 막히게 똑같을 수 있을까요? 아무리 애써 부인하고 싶어도, 아무리 부정하려 해도 그분은 제 친엄마였습니다. 저는 떨리는 목소리를 겨우 억누르며 남편에게 물었습니다. 어머님, 성함이 어떻게 되세요? 남편은 이 엄청난 진실을 전혀 알지 못하는 듯 천진난만하게 답했습니다. 조순자요. 조순자. 그 이름을 듣는 순간 제 어린 시절의 기억 속에서 어릴 적 동네 어귀에 울려 퍼지던 외할머니의 애달픈 울부짖음이 귓가를 강타했습니다. 순자야, 순자야. 그건 제 외할머니가 평생을 눈물로 찾아 헤매던, 그리고 제가 평생을 가슴 저리게 그리워하던 너무나도 아프고 소중한 이름이었습니다. 저는 숨이 턱 막혔습니다. 어지러움에 몸을 가눌 수 없어 휘청거렸습니다. 남편은 여전히 이 엄청난 운명의 장난을 알지 못했습니다. 그의 어머니가 바로 저의 친엄마라는 믿을 수 없는 비극적인 진실을요. 도대체 어떻게 이런 기막힌 운명이 존재할 수 있는 것일까요? 황혼의 어렵사리 재혼한 남편의 며느리가 되었는데 그 남편의 어머니가 다름 아닌 저의 친엄마였다니. 세상에, 이런 잔인하고도 이해할 수 없는 운명의 장난이 있을 수 있단 말입니까? 이 현실을 도저히 받아들일 수가 없었습니다. 남편과의 재혼은 불과 지난해였습니다. 제 아이들은 모두 장성하여 각자의 삶을 살고 있었고 저 또한 오래전 홀로 되어 외로웠습니다. 남편 역시 혼자였기에 저희는 서로의 빈자리를 채워주며 남은 노년을 함께하자고 조심스럽게 약속했던 결혼이었습니다. 그의 어머니는 먼 지방에 사셨기에 저희 결혼식에는 참석하지 못하셨습니다. 전화로만 간략하게 인사를 나누었고 단 한 장의 사진을 받은 것이 전부였습니다. 그때는 왜 이토록 중요한 사실을 알아차리지 못했을까요? 사진 속 그 얼굴에서 왠지 모를 익숙함과 함께 묘한 감정을 느꼈지만 저는 그 감정을 애써 외면하고 감히 입 밖으로 꺼내지 못했습니다. 어쩌면 무의식적으로 이 엄청난 진실을 회피하고 싶었던 것인지도 모릅니다. 그분을 다시 직접 만나게 된 것은 남편이 갑자기 예기치 않은 큰 병을 앓으면서였습니다. 병세가 위중하여 남편을 간병하기 위해 어머니가 급히 서울로 올라오셨고 저희는 그렇게 운명처럼 얼굴을 마주하게 된 것입니다. 그날 밤 저는 단 한숨도 잘 수 없었습니다. 제 머릿속은 온통 과거의 잔혹하고 혼란스러운 파편들로 가득 찼습니다. 5살. 그 매서운 추위가 뼛속까지 스며들었던 겨울날. 아버지는 술에 취해 늘 화를 내셨고 엄마는 그런 아버지의 폭언과 폭력에 매일같이 눈물을 흘렸습니다. 엄마는 저를 품에 꼭 안고 아무 말 없이 깊은 한숨만 쉬셨습니다. 그리고 어느 날 엄마는 아무런 예고도 없이 흔적도 없이 사라져버렸습니다. 마치 꿈처럼. 경찰에 실종 신고를 했고 외할머니는 평생을 엄마를 찾아 헤매셨습니다. 저는 그렇게 고아처럼 버려져 자랐습니다. 친정이라는 단어를 단 한 번도 마음 편히 써본 적 없었고 명절이나 가족 행사 때마다 깊은 외로움과 상실감에 시달려야 했습니다. 그런 엄마가 지금 제 시어머니라니. 이 세상에 이런 일이 일어날 수 있다는 사실 자체가 도저히 믿을 수가 없었습니다. 저는 혼란스러웠습니다. 가슴속에서는 주체할 수 없는 분노와 슬픔,
그리고 한 줄기 알 수 없는 희망이 뒤섞여 저를 통째로 집어삼키는 듯 했습니다. 그날 저녁, 저는 마음을 진정시키고 조심스럽게 어머니의 방 앞에 섰습니다. 문틈으로 새어나오는 가녀린 기침 소리, 그리고 나지막하게 들려오는 중얼거림. 은영아, 은영. 그건 제 이름이었습니다. 저는 그 자리에서 숨을 멈췄습니다. 심장이 터질 듯이 뛰었습니다. 그분이 분명 저를 기억하고 있었습니다. 저를 잊지 않고 있었다는 사실이 저에게는 충격이자 동시에 설명할 수 없는 희망을 안겨주었습니다. 다음 날 아침, 저는 온몸에 힘을 다해 용기를 내어 조심스럽게 물었습니다. 어머님, 혹시 예전에 가족을 두고 떠나신 적 있으세요? 그분은 한참을 긴 침묵 속에 잠겼습니다. 그 침묵 속에는 말로 다 표현할 수 없는 깊은 슬픔과 회한이 담겨 있는 듯 했습니다. 그리고 조용히 겨우 떨리는 입을 열었습니다. 있었죠. 아주 오래전 일이에요. 제가 너무도 어리석고 나약했던 시절의 일입니다. 저는 떨리는 손으로 오래된 사진 한 장을 꺼내 그분 앞에 조심스럽게 내밀었습니다. 흑백 사진 속에는 해맑게 웃고 있는 엄마와 어린 저의 모습이 다정하게 담겨 있었습니다. 그분의 얼굴이 순식간에 굳어졌습니다. 그 표정 하나만으로도 저는 모든 것을, 이 엄청난 비극적인 진실을 알아차릴 수 있었습니다. 그분은 제 친엄마였습니다. 왜 그러셨어요? 저는 더 이상 참을 수 없어 북받쳐 오르는 울음을 터뜨렸습니다. 왜 저를 두고 가셨어요? 왜 지금까지 아무 말도 없이 저를 혼자 두셨어요? 그분은 끝내 아무 말도 하지 못했습니다. 그저 고개를 떨구고 눈물을 흘릴 뿐이었습니다. 그러고는 천천히 의자에 앉으며 두 눈을 감았습니다. 너를 잊은 적 없어. 단 하루도, 단 한순간도 너를 잊어본 적이 없단다. 매일 밤 너의 이름을 부르며 기도했어. 살아만 있어달라고. 어디서든 행복하게 살아달라고. 그녀의 목소리는 너무나도 애절하고 가슴 아팠습니다. 그럼 왜 저를 찾아오지 않았어요? 왜 저를 혼자 버려두셨어요? 내가 너를 찾아갈 자격이 없었어. 나는 너를 버리고 도망친 사람이야. 너를 아버지의 폭력에서 지켜낼 수 없었던 비겁하고 나약한 엄마였어. 죽을 죄를 지었어. 저는 믿을 수 없었습니다. 그때까지도 저는 엄마가 무슨 사정으로 저를 떠났는지, 왜 저를 찾아오지 않았는지 정확히 알지 못했습니다. 그저 저를 버렸다는 사실만으로 원망하고 미워했습니다. 하지만 이제는 모든 것을, 그녀의 아픔과 고통까지도 들을 수 있었습니다. 엄마는 흐느끼며 한참을 망설이다가 힘들게 이야기했습니다. 그날 밤 아버지에게 술에 취해 심하게 맞았다고. 그 폭력과 폭언을 매일같이 견디다 결국 죽음을 생각할 만큼 지쳐 탈출하듯 집을 나왔다고. 하지만 어린 저를 데려갈 용기가 없었다고. 어디로 가야 할지도 몰랐고 당장 먹고 살 길도 막막했으며 나중에는 너무 늦었다고. 다시 돌아갈 염치도 없었다고. 그분의 손이 떨렸습니다. 세월의 흔적이 고스란히 담긴 주름지고 마른 손. 제가 평생을 그리워했고 간절히 닿기를 기다렸던 엄마의 손. 하지만 저는 그 손을 차마 잡을 수 없었습니다. 너무 오랜 시간이었습니다. 그 기나긴 공백은 쉽게 메워지지 않았습니다. 저는 말없이 방을 나왔습니다. 남편이 깊은 잠에 빠져있는 옆자리에 앉아 두 눈을 감았습니다. 온몸이 쑤시고 머리가 깨질 것 같았습니다. 마음은 갈기갈기 찢어지는 듯 아팠습니다. 다음 날 아침, 어머니는 조용히 아침밥을 지어주셨습니다. 말없이 정성껏 상을 차리고 제 옆에 조심스럽게 앉았습니다. 은영아, 내가 정말 이기적인 사람이었다. 너무나도 미안하다. 평생을 이 죄책감 속에서 살아왔단다. 하지만 지금이라도 늦었지만 내 엄마가 되고 싶구나. 저는 그 말을 듣고도 아무 말도 할 수 없었습니다. 속이 다 뒤집어지는 기분이었고 마음속에서는 여전히 혼란과 분노가 요동쳤습니다. 용서하고 싶지 않았습니다. 그녀를 쉽게 용서한다면
제 지난 세월의 고통이 너무나도 허무하게 느껴질 것 같았습니다. 하지만 한편으로는 이제 이 세상에 그녀밖에 없다는 처절한 생각도 들었습니다. 제 엄마. 평생을 가슴 깊이 그리워한 이름. 며칠을 밤낮으로 고민했습니다. 그녀를 제 삶 속으로 다시 받아들여야 할지, 아니면 다시 모른 척 거리를 두어야 할지. 이 모든 상황이 너무나도 버거웠습니다. 그러는 사이 남편의 병세는 점점 더 악화되었고, 어머니는 남편의 곁을 그림자처럼 밤낮 없이 지켰습니다. 그녀는 남편에게 약을 먹이고 따뜻한 죽을 정성껏 끓여 먹이며 무릎이 퉁퉁 붓고 허리가 끊어질 듯 아파도 밤새도록 병실을 오가며 그를 친아들처럼 극진히 돌봤습니다. 저는 멀찍이서 그 모습을 말없이 지켜보았습니다. 그녀의 헌신적인 모습과 진심 어린 눈빛에는 그 어떤 거짓도 담겨 있지 않았습니다. 그 진심은 굳게 닫혔던 제 마음의 문을 조금씩, 아주 조금씩 열게 했습니다. 어느 날 새벽, 남편이 갑작스러운 고열로 몸을 심하게 떨며 의식을 잃었습니다. 급히 병원 응급실로 향하는 차 안에서 그녀는 조용히 제 손을 꼭 잡았습니다. 그녀의 손은 따뜻했지만 그 떨림은 저에게 고통스러웠습니다. 은영아, 내가 너를 잃었던 그날부터 나는 세상 어떤 벌도 달게 감당할 준비가 되어 있었어. 지옥 같은 시간을 보냈단다. 제발 한 번만 날 엄마라고 불러주렴. 딱 한 번만이라도. 저는 더 이상 제 감정을 억누를 수 없었습니다. 말없이 고개를 끄덕였습니다. 엄마. 입안에서 그 단어가 터져 나왔을 때 저는 주체할 수 없는 눈물을 쏟아내고 있었습니다. 평생을 갈망했던 그 단어가 제 입에서 흘러나오는 순간 억눌렸던 모든 감정들이 한꺼번에 폭발했습니다. 남편은 다행히 고비를 넘기고 회복되었고, 저희는 셋이서 병실을 지키며 서로에게 의지했습니다. 그날 밤 어머니는 제 손을 꼭 잡고 나지막이 말했습니다. 내게 딱 하루만 시간을 줘. 너를 꼭 보여주고 싶은 곳이 있단다. 저희는 다음날 조용히 시골로 내려갔습니다. 낡은 기와집, 세월의 흔적이 고스란히 담긴 무너진 담장, 그리고 마당 한가운데에 우뚝 서 있는 오래된 대추나무. 그녀가 말했습니다. 여기가 우리가 살던 집이야. 내가 5살 때까지 엄마와 함께했던 곳이란다. 저는 낯익은 기운에 숨을 멈췄습니다. 어린 시절의 기억이 마치 어제 일처럼 생생하게 떠올랐습니다. 구수한 흙냄새, 우물에서 들려오던 정겨운 물소리, 그리고 오래된 창틀 틈 사이로 쏟아져 들어오던 따스한 햇살까지. 그녀는 작은 나무 상자를 꺼내 제게 조심스럽게 주었습니다. 그 안에는 제가 유치원 때 그린 그림일기, 저의 해맑은 어릴 적 사진들, 그리고 그녀가 쓴 빛바랜 편지가 소중하게 담겨 있었습니다. 사랑하는 은영아, 너를 두고 떠나는 이 못난 죄를 엄마는 내 생이 닿을 때까지 단 한순간도 잊지 않을게. 다만 너는 꼭 살아있길. 어디서든 따뜻한 사랑을 받으며 행복하게 살아가길. 저는 그 편지를 읽는 순간 무너져 내렸습니다. 그녀는 저를 버린 것이 아니었습니다. 그녀는 저를 지키지 못했던 자신을 평생을 죄인처럼 벌하고 있었던 것입니다. 저는 그녀를 꼭 안았습니다. 오랜만에, 어쩌면 처음으로 진짜 엄마 품에 안긴 딸처럼 서럽게 울었습니다. 모든 오해와 원망이 눈물과 함께 흘러내렸습니다. 그 후 저희는 매일 조금씩 가까워졌습니다. 이제는 서로의 눈을 마주보며 솔직한 이야기를 나누고 함께 식사를 하고 과거의 아픈 기억들을 하나씩 풀어가며 서로를 이해하려 노력했습니다. 그녀는 얼마 지나지 않아 항암 치료를 시작했습니다. 몸속에 오래된 병이 숨어 있었고 그녀의 몸은 점점 더 쇠약해졌지만 그녀는 단 한 번도 미소를 잃지 않았습니다. 오히려 저를 보며 환하게 웃어주었습니다. 너랑 이렇게 하루하루를 함께 살아보는 게 내게는 세상에서 가장 큰 선물이야. 정말 고맙다, 은영아. 저는 그녀를 위해 작은 텃밭을 만들었습니다. 그녀가 유독 좋아하던 쑥갓과 싱싱한 상추, 그리고 밝은 햇살을 닮은 해바라기를 정성껏 심었습니다.
이 꽃들이 무럭무럭 자라서 활짝 피면 그땐 내가 내 진짜 엄마가 되는 거다. 약속할게. 해바라기가 서서히 자라기 시작했습니다. 그녀는 매일 아침 그것에 물을 주며 행복한 표정으로 말했습니다. 은영이처럼 키가 크고 당당하게 자라달라고 빌었어. 은영이처럼 예쁘게 피어나달라고. 그녀는 세상에서 가장 평범하고 소박한 엄마였습니다. 그저 딸을 애타게 기다리고 조건 없는 사랑을 주고 하루라도 더 살아가기를 간절히 기도하는. 그리고 무더운 여름이 끝나갈 무렵 그녀는 조용히 숨을 거두었습니다. 제 손을 따뜻하게 잡고 마지막으로 제 이름을 부르며 은영아, 내 딸로 다시 태어나줘. 다음 생에는 절대 너를 놓치지 않을게. 꼭 다시 만나자. 저는 그녀의 손을 잡고 눈물을 흘리며 말했습니다. 엄마, 이제 됐어요. 엄마는 제 엄마였어요. 영원히. 지금까지도 그리고 앞으로도. 사랑해요, 엄마. 장례는 조용하고 엄숙하게 치러졌습니다. 남편은 제 옆에서 묵묵히 저의 슬픔을 함께 나누며 든든한 버팀목이 되어주었습니다. 저희는 그녀가 심은 해바라기 앞에 작은 팻말을 정성껏 세웠습니다. 조순자, 은영의 엄마. 그 문구를 새기며 저는 하염없이 울고 또 울었습니다. 이제야 저는 진짜 엄마를 제 가슴에 온전히 품을 수 있게 되었습니다. 엄마가 떠난 이후 저는 그녀가 남긴 작은 수첩을 매일같이 펼쳐봅니다. 그 안엔 이런 소소하지만 따뜻한 메모들이 적혀 있습니다. 은영이는 단호박보다 고구마를 좋아한다. 고구마 마탕을 해주면 환하게 웃는다. 된장국엔 호박 대신 감자를 넣어야 은영이가 잘 먹는다. 은영이 손은 작지만 따뜻하다. 내가 추울 때 내 손을 잡아주면 온몸이 따뜻해진다. 은영이는 잠버릇이 심하다. 잘 때 이불을 잘 덮어줘야 한다. 그녀는 저를 잊지 않기 위해 저에 대한 소중한 기억들을 붙잡기 위해 하나하나 정성껏 적어두었던 것입니다. 저는 그 수첩을 거실 유리장 안에 가장 소중한 보물처럼 넣어두었습니다. 하루에도 몇 번씩 들여다보며 엄마를 추억합니다. 이제 저는 두렵지 않습니다. 엄마는 제 안에 영원히 살아있고 그녀의 조건 없는 사랑과 헌신은 제 삶에 깊고 따뜻한 흔적을 남겼습니다. 저는 그녀가 저에게 보여주었던 방식 그대로 제 며느리에게 따뜻하게 말하고 제 아이들에게 눈을 맞추며 진심으로 웃어줍니다. 어떤 날은 그녀의 말투가 제 입에 배어나오고 어떤 날은 그녀의 소박한 습관이 제 손끝에 자연스럽게 남습니다. 그녀는 제 엄마였습니다. 저에게서 도망갔지만 결국 다시 제 품으로 돌아왔고 마지막에는 진정한 사랑으로 저를 감싸 안아주었습니다. 그리고 저는 그녀를 억지로 용서한 것이 아니라 그녀의 아픔과 사랑을 이해하고 진심으로 사랑하게 된 것입니다. 지금도 저는 그녀를 그리워합니다. 하지만 그 그리움은 더 이상 슬픔이 아니라 따뜻하고 아름다운 기억으로 제 마음속에 영원히 남아 있습니다. 저는 해마다 그녀의 기일에 작은 행사를 하나 엽니다. 엄마를 위한 하루. 동네 어르신들과 함께 맛있는 밥을 지어 나누고 정겨운 노래를 부르며 밝게 빛나는 해바라기 씨앗을 나눠줍니다. 사람들은 궁금해하며 묻습니다. 왜 해바라기예요? 특별한 의미라도 있나요? 저는 따뜻한 미소를 지으며 말합니다. 제 삶의 어두운 길을 환하게 밝혀준 햇살을 닮은 사람이어서요. 조순자. 그녀는 제 인생에서 가장 슬프고 고통스러운 이름이었지만 이제는 제게 가장 따뜻하고 소중한 이름이 되었습니다. 저는 딸로서 이제야 비로소 엄마에게 진심을 담은 편지를 쓰기 시작했습니다. 사랑하는 엄마, 저는 오늘도 엄마 덕분에 엄마처럼 잘 지내고 있어요. 엄마가 가르쳐준 사랑으로 살아가고 있답니다. 엄마, 사랑해요. 제 인생에서 가장 기적 같고 믿기지 않는 이야기. 그건 제 엄마가 제 시어머니로 다시 제 삶에 돌아왔다는 것. 그리고 저희는 서로를 다시 딸과 엄마로 온전히 받아들이고 진정한 가족이 되었다는 것. 그게 바로 제가 앞으로 살아갈 이유이자
가장 큰 축복이 되었습니다. 이 이야기가 여러분의 마음에 작은 울림이 되었기를 바랍니다. 좋아요와 구독 눌러주세요.